Can you speak more? Yeah. Em cứ nói đi, cô hiểu à? Hắn nói hắn 想要他的女朋友像这样子。Em cứ nói tiếng Anh thì nói đi.
this music. I really happy and that. And I think your soul is free, right? Soul, S-O-U-L, is free.无论走多远，有困难，回家永远是最好的选择。因为家永远是安全温暖的地方。因为有亲戚在身边，总会感觉更好。阿荣，这是大陆歌手。对，所以简体字。巴郎当。喂。我们终究是9个的困境出来了，吸取过去的经验，放下过去的悲伤，就重新踏上新的旅程，一路向前。到这里，我们就没了，谢谢大家。我大概知道要表达的就是工作要努力一点，努力工作，然后以后回家才会开心，好吗？对，不然的话你不如就待在家乡就好，不用来啦。董老师的意思吗？对，那这么辛苦漂洋过海到台湾，就是要勤奋一点，好吗？哈。